भोलि 2 अप्रेलको दिन पहाडको दीर्घकालीन मुद्दालाई लिएर केन्द्र सरकारले त्रिपक्षीय वार्ता यसै विषयलाई लिएर उक्त त्रिपक्षीय वार्तालाई लिएर आज सिलगढीमा दार्जिलिङ जिल्ला आम र बंगाली समितिले यहाँ विरोध प्रदर्शन गरिरहेका छन्। उनीहरूको भनाइ छ हामीले बंगाल विभाजन विरुद्धको यो चेष्टा विरुद्ध हामीले यो विरोध प्रदर्शन गरिरहेका हौं भनेर उहाँले भनिरहेका छन् भने उहाँले यस त्रिपक्षीय बैठकलाई अवैध रूपको बैठक भनेर पनि वार्ता भनेर पनि उहाँहरूले घोषणा गरिसकेका छन्। हामी अहिले घडी पनि सिलगढीको तपाईलाई बताइदिउँ जुन पोस्ट अफिस छ, पोस्ट अफिसको छेउमा रहेको गान्धीको प्रतिमा अघि छौं। त्यहाँ आज दार्जिलिङ जिल्ला आम र बंगालीद्वारा यहाँ भोलि हुने त्रिपक्षीय वार्ताको विरोध प्रदर्शन गरिरहेको छ। मेरो साथमा एसके लाइभका संवाददाता अनिन्दो पनि छन् भने हामी दुईजना, म नेपालीमा अनि अनिन्दो बंगाली भाषामा हामी एकअर्का यो विषयलाई लिएर एकअर्का हामी डिस्कस पनि गर्नेछौँ, चर्चा गर्नेछौँ भने तपाईहरुलाई केही झलक पनि हामी देखाउनेछौँ र हामी चर्चा सुरु गर्न लागिरहेका छौँ। अनिन्दो, के लाग्छ आज यहाँ जुन प्रकारले यो विरोध प्रदर्शन भइरहेको छ हैन, जो विरोध प्रदर्शन भइरहेको छ यसले के लाग्छ यो जो भोलि हुने बैठकले कस्तो गोर्खाहरूको निम्ति के ठुलै उपलब्धि हासिल गर्न आँटेको छ? यसले যেমনটা আমি জানি গোর্খাল্যান্ড ইস্যু আজকের নয়, সেটা বহুবার বহুভাবে বহু জায়গায় কিন্তু যে আলাদা করে দিতে হবে। সেই সময়ের থেকে আমরা সকলে আগুন জ্বলেছে, হয়েছে বহুবারের দাবি। 2021 ত্রিপক্ষীয় বৈঠক হয়েছিল, তারপরে 2025 ত্রিপক্ষীয় বৈঠকটা হতে চলেছে। সেখানে বৈঠক হবে, যেখানে যারা সদস্য তারা থাকবেন, পাহাড়ের সদস্য থাকবেন এবং কেন্দ্রীয় সদস্য থাকবেন, সেখানে বৈঠক হতে চলেছে। সেই বৈঠকে কি হবে সেটা তো কোনো দেখার বিষয়। তবে বাংলা পক্ষ যেমন বলছে গোর্খাল্যান্ড ইস্যুটা দরকারি, এবং অন্যদিকে কিন্তু যারা বাংলার লোক রয়েছে তারা ওকে বলছে যে না, বাংলা ভাগ দেওয়া যাবে না, বাংলা ভাগটা পুরোপুরি একটা চক্রান্তের বিষয়। সেই সময় বাংলা ভাগ হলে সমস্ত বিষয়টাই কিন্তু যে চক্রান্ত হচ্ছে। এবং এই বিষয় নিয়ে আজকে আমরা উপস্থিত হয়েছি শিলিগুড়ি কোর্ট সংলগ্ন যে গান্ধী মূর্তি পাদদেশে, সেখানে এবং সেখানে আমরা বাঙালি এই সংগঠনের পক্ষ থেকে কিন্তু আজকে একটি পথসভা আয়োজন করা হয়েছে। মূলত তাদের দাবিটা কি সেটা শুনে নেব, কারণ উত্তরবঙ্গ মানে বহু রাজনৈতিক সংগঠন, বহু সংস্থা, বহু দাবি, বিভিন্ন রাজনৈতিক হোক, সেটা সব মিলিয়ে কিন্তু বলাই যায়। এবং এদের কি দাবি রয়েছে, মূলত কি নিয়ে আজকের এই পথসভা, সমস্ত আমরা শুনবো। বর্তমানে কিন্তু সেই চিত্র সরাসরি দেখাচ্ছে স্কেলের পর্দায়। যেমন মুখে বলে যে পাহাড়ের ইস্যু, গোর্খাল্যান্ড ইস্যু, এটা বহুদিনের ইস্যু, বহু সবাই কিন্তু হয়ে আসছে এবং আজকেও কিন্তু সেই ইস্যুটা আমরা একটু জানার চেষ্টা করবো যে কি বিষয়ে তাদের এই আজকের এই পথসভা, কি বিষয়ে সে সভাটা তারা করতে চলেছে। আমরা কথা বলবো তাদের সাথে এবং চলুন তোমরা কথা বলে নেওয়া যায় তাদের বিষয়ে কি বিষয় কথা রয়েছে। আজকে কি বিষয়ে মূলত আপনাদের কি বিষয়ে মূলত আজকের এই যে পথসভা? আজকের এই পথসভা হলো, আপনারা জানেন স্বাধীনতার হাত থেকে বাংলাকে ভেঙে টুকরা করা হয়েছে বারবার। স্বাধীনতার পরেও বাংলা ভাঙা হয়েছে, এখন আবার নতুন করে বাংলাকে ভাগ করার জন্য একটা চক্রান্ত হচ্ছে। সেটা হলো এই বাংলা ভাগ করে বিদেশি নেপালি গুর্খাদের জন্য একটা গোর্খাল্যান্ড রাজ্য করতে চলেছে। কিন্তু স্বাধীনতার আগ মুহূর্তে কোন নেপালি এই বাংলা তথা ভারতের মাটিতে তারা বসবাস করেনি। তা আমরা দেখেছি যখন থেকে ব্রিটিশরা আসছে, ব্রিটিশরা আসার পরে চা বাগানে কাজ করার জন্য এই নেপালিদেরকে নিয়ে আসছে শ্রমিক হিসাবে। তাদের সাথে একটা চুক্তি ছিল যে তারা যতদিন কাজ করবে ততদিন ভারতের মাটিতে থাকবে, তারপর যখন কাজ শেষ হয়ে যাবে তারা নেপালে চলে যাবে, তারা ভারতে থাকতে পারবে না। কিন্তু আমাদের ভারতবর্ষ স্বাধীনতার নাম করে বাংলাকে দুই টুকরা করা হয়েছে, পূর্ববঙ্গ পশ্চিমবঙ্গ। তারপরে
যখন ভারতবর্ষের সরকার বলল নেপালিরা এখানে থাকতে পারবে না যারা ছিল, তারপরে নেপাল সরকার ভারত সরকারের সাথে একটা সন্ধি করে, সেই সন্ধি অর্থাৎ চুক্তি করে, সেই চুক্তিতে 1950 সালে সেই চুক্তিতে উল্লেখিত ছিল 1950 সালের পরে যদি কোনো নেপালি ভারতের মাটিতে প্রবেশ করে তারা নাগরিকত্ব পাবে না। কোন ভারতীয় যদি নেপালের মাটিতে গিয়ে বসবাস করে তারাও নেপালের নাগরিকত্ব পাবে না। কিন্তু 1952 সালে যে লোক গণনা হয় তাতে দেখা গেল এখানে 88,000 আর কি 88,857 জন নেপালি ভারতবর্ষের মাটিতে রয়েছে। সেই অনুযায়ী আজ এখন যদি লোক মানে বংশ পরম্পরা বৃদ্ধি পায় সেখানে 2 থেকে 2.5 লক্ষ বা 3 লক্ষ লোক হতে পারে। কিন্তু আজ আমরা দেখতে পাচ্ছি এখানে 15 থেকে 16 লক্ষ নেপালি এসেছে। তাই তারপরে এখন আবার এরা মানে বিভিন্ন সময় ত্রিপাক্ষিক বৈঠক করে বাংলা ভাগ করার চেষ্টা করেছিল, সে মানে বহুদিন আগে, সেটাকে আমরা প্রতিহত করে দিয়েছি। এখন আবার আগামীকাল অনেক বছর পরে আগামীকাল আবার কেন্দ্রীয় সরকার, রাজ্য সরকার এবং বিদেশি নেপালিরা দিল্লিতে একটা ত্রিপাক্ষিক বৈঠক করতে চলেছে এই বিদেশি নেপালিদের হাতে এই বাংলা ভাগ করে গোর্খাল্যান্ড রাজ্য গঠন করার জন্য। তাই চক্রান্ত করছে। তাই এই চক্রান্তকে ব্যর্থ করার জন্য আজ আমরা এই শিলিগুড়ির মাটিতে বড় ডাকঘরের সামনে এই আমাদের গান্ধীজির মানে পাদদেশে আমরা আজ একটা সভা করছি। এটা বিক্ষোভ সভা। এই সভায় আমরা হুঁশিয়ারি দিচ্ছি যে আমরা অতীতে এই গোর্খাল্যান্ডের আন্দোলনকে যেরকম ভাবে রুখেছি, আবার যদি এই বাংলা ভাগ করে গোর্খাল্যান্ড করার চেষ্টা করে তাহলে আমরা বাংলার জনগণকে সাথে নিয়ে বৃহত্তর আন্দোলনের পথে যাব। তাতে যদি কোনো অঘটন ঘটে তার জন্য কেন্দ্রীয় সরকার, রাজ্য সরকার দায়ী থাকবে। এই জন্যই আজ আমরা আমাদের এই সাধারণ জনগণকে সাথে নিয়ে আমরা বাঙালি কর্মীরা এইখানে আর কি বিক্ষোভ পথসভা করছি। আপনি তো গোর্খাল্যান্ডের কথা বললেন যে গোর্খাল্যান্ড শুধু কিন্তু গোর্খাল্যান্ড নয়, এখানে কিন্তু কামতাপুর বা রাজবন তারাও কিন্তু আলাদা রাজ্য চায়, আবার একদল বলছে উত্তরবঙ্গ আলাদা রাজ্য চায়। সমস্ত কিছু বিভেদ কিন্তু উত্তরবঙ্গকে ভেঙে টুকরো করে দেওয়া, এটাই কি চক্রান্ত নাকি অন্য কিছু? এখন কথা হলো যদি গোর্খাল্যান্ড না হয় তাহলে এখানে বেকার বলেন, কামতাপুর বলেন, যে কোনো রাজ্যই, এখানে তো আর বহু রাজ্য হবে না, ছোট্ট একটা জায়গা। এখন ধরেন এক একজন এক এক জিনিস চাইতেই পারে, এরা বাংলার মানুষ, এদের কত কেন্দ্রীয় সরকার বিভিন্ন ভাবে সুরসুরি দিয়ে বাঙালি জাতিটাকে ছিন্ন বিচ্ছিন্ন করার জন্য একটা রাজনৈতিক চক্রান্ত করছে। তা আমরা এই চক্রান্ততে আমরা পা না বাড়াতে সব বাঙালিকে আমরা ঐক্যবদ্ধ হওয়ার জন্য আবেদন জানাচ্ছি। আরেকটা বিষয়, বাঙালি জাতিটা হলো 6টা জনগোষ্ঠী নিয়ে, চাকমা, মাহাতো, কৈবর্ত, গুপ, নমশূদ্র, রাজবংশী, এই 6টা জনগোষ্ঠী নিয়ে হলো বাঙালি জাতটা। এই 6টা জনগোষ্ঠীর ঘরের বুলি আলাদা হতে পারে, কিন্তু তারা যখন লেখাপড়া শিখে বা তারা যখন কোনো ধর্মীয় অনুষ্ঠানে মন্ত্র পাঠ করে তখন আমরা দেখি চক্রবর্তী, ভট্টাচার্য, গোস্বামী, চট্টোপাধ্যায়, বন্দ্যোপাধ্যায় এরা কিন্তু মানে একই ভাবে একই ভাষায় তারা কিন্তু সেই একটি মন্ত্র পাঠ উচ্চারণ করে। এই দিক থেকে যদি কেউ কামতাপুরী চায় সে রাজবংশী, যদি কেউ গেটার চায় সে রাজবংশী। তাইলে এই যে কামতাপুরী, গেটার যেই রাজ্যই চাপ তারা বাঙালি, তাদেরকে বোঝানো যাবে, তারা সেটা বুঝবে। তারা হতে কিছু কিছু লোক বিচ্ছিন্নতাবাদী আন্দোলন করছে, এতগুলো রাজ্য তো হবে না। তাই আমাদের প্রথমেই হলো বিদেশি নেপালিদেরকে আমরা গোর্খাল্যান্ড করতে দিব না। এরাও আমাদের সাথে সামিল রয়েছে, যাদেরকে কামতাপুরী বলছে তারা হয়তো ভুল বুঝছিল, এখন হয়তো তারা সেখান থেকে পিছনে চলে আসবে। আমরা ঠিক তাদেরকে ভালোভাবে বুঝাতে পারি নাই, এখন আমরা বোঝানোর চেষ্টা করছি, তারা বুঝতে চলেছে। তারাও কিন্তু এই গোর্খাল্যান্ডের বিরুদ্ধে আমাদের সাথে আন্দোলনে সামিল হচ্ছে। अच्छा, क्या लग रहा है जो कल बैठक होगा है ना दिल्ली में, आप लोगों को क्या लग रहा है गोरखाओं के लिए कुछ घोषणा होगा, ऐसा बड़ा घोषणा होगा? क्योंकि आप लोग अगले दिन आज इधर पे विरोध कर रहे हैं, इस हिसाब से जाना जा रहा है कल कुछ बड़ा ही घोषणा होगा না। এরা যেটা করছে, এরা আমাদের কথা হলো তোমরা আন্দোলন করো, যাই করো করো, কিন্তু বাংলা ভাগ করতে করতে টুকরা করা হয়েছে। আমরা দ্বিতীয়বার বাংলা ভাগ করতে দিব না, কেননা আমরা একবার বাংলা ভাগের শিকার হয়েছি
ওপার বাংলা থেকে মা বোনের ইজ্জত হারিয়ে পৈতৃক ভিটামাটি ফেলে দিয়ে জীবনটা হাতের মুঠোয় নিয়ে আমরা এপার বাংলায় আসছি। এখন যদি এইটা আবার ভাগ হয়ে যায়, এটা যদি গুরগাল্যান্ড হয়ে যায়, ওরা তখন বলবে এখানে বাঙালি থাকতে পারবে না, তাহলে আমরা যাবোটা কোথায়? তাহলে এটা তো আমাদের মাটি, এটা দুই বাংলা এক ছিল। অতএব এই বাংলা ভাগ রোকার জন্য যে কোনো পদ্ধতি অবলম্বন করা দরকার, সেই পদ্ধতি আমরা অবলম্বন করতে বাধ্য হব। আমাদের বাঙালি জাতিসত্তা, বাঙালি ভাষা সত্তা এবং বাঙালির আর মাটি সত্তা রক্ষা করার জন্য আমরা আন্দোলনের জন্য তৈরি আছি। হ্যাঁ, তাতে যা কিছু করা দরকার আমরা করব। अच्छा, क्या लग रहा है इस आप लोग ये विरोध प्रदर्शन कर रहे हैं, इस विरोध प्रदर्शन से कुछ प्रभाव पड़ेगा? হ্যাঁ, করবে তো। একবার তো আমরা রুখে দিয়েছি, একবার তো গুরগাল্যান্ড করার জন্য অনেক আন্দোলন করেছিল, আমরা সেটা রুখে দিয়েছি। আর এইবার আমরা তার থেকে আরো বহুগুণ শক্তি বৃদ্ধি নিয়ে আমরা এই আন্দোলনে ঝাঁপিয়ে পড়বো। কেন, এইটা আমাদের মরণ বাঁচন সমস্যা। আমার বাড়ি যদি কেউ কেড়ে নিতে আসে, আমি তো তাকে দিব না। আজকে আপনি যে অফিস থেকে আসছেন, আপনার অফিসটা যদি কিছু লোক যে দখল করতে চায়, নিশ্চয়ই আপনি দিবেন না। তাহলে আমার বাড়ি যারা দখল করতে আসবে বাইরে থেকে, তা আমরা দিব না। আর আমাদের একটা সত্য রয়েছে যে ভারত নেপাল যে আমাদের একটা আর কি চুক্তি রয়েছে 1950 সালে, সেই চুক্তি যে বৈধতা দিয়ে এবং সেই সংবিধান মেনে আমরা বলছি 1950 সালের পরে যারা আসছে তারা ভারতের নাগরিকত্ব পাবে না, তারা নেপালে চলে যাবে। আর এখনো নেপালের যে ভারতীয়রা 1950 সালের পরে গিয়েছে, তারা কিন্তু সেখানে আজও নাগরিকত্ব পায় নাই, তাদেরকে দেওয়া হয়নি। তাহলে আমাদের চুক্তিটা হলো সংবিধান মেনে। হ্যাঁ হ্যাঁ, আমাদের চুক্তিটা হলো সংবিধান মেনে, আমরা সংবিধানের বাইরে যাব না। কিন্তু যদি সরকার এই সংবিধানকে লঙ্ঘন করে, সেই চুক্তিকে অবমাননা করে যদি ওদেরকে নাগরিকত্ব দিয়ে ওদের এত ক্ষমতা দিতে চায়, তখন আমরা বৃহত্তর আন্দোলনে নামতে বাধ্য হব। তাতে আমাদের যা হয় হবে। হ্যাঁ, আমার মাটি রক্ষা করার জন্য আমাদের যা প্রয়োজন তাই আমরা করব। আমার নামটা হলো খুশিরঞ্জন মন্ডল, আমি বরেন্দ্র ভূমির সমন্বয়ক এবং কেন্দ্রীয় কমিটির সদস্য। আর আমার পাশে রয়েছে এই যে আমাদের দার্জিলিং জেলার সচিব শম্ভু সুব্রতর মহাশয়, তিনি আমরা বাঙালি কেন্দ্রীয় কমিটির সদস্য হারাধন ভৌমিক। আর তিনি হলেন আমাদের দার্জিলিং জেলার যে আমাদের কমিটি রয়েছে, সেই কমিটির যে উপদেষ্টা কমিটি রয়েছে তার সভাপতি। এ হলো আমাদের কার্যালয় সচিব। আর আমাদের ইউনিয়নের সাংস্কৃতিক সচিব আমাদের এখানে। হ্যাঁ, আমাদের হ্যাঁ, তারপরে ইনি আমাদের প্রাক্তন প্রার্থী। হ্যাঁ, আর ওই যে সহসচিব সান্নাল সরকার রয়েছে। এরকম ভাবে আমাদের এখানে রয়েছে সবাই উপস্থিত। আরো কিছুক্ষণের মধ্যে আমাদের সবাই এখানে উপস্থিত হবে। তো যেটা জানা গেল, তাদের যে আজকের যে সভা, এই প্রথম সংলগ্ন গান্ধী বাংলাদেশ থেকে তাদের যে সভা, সেই সভায় কিন্তু তারা বলছেন যে এই দাবি বহুবার উঠেছেন, বহুবার তারা এসেছেন, বহুবার দাবি তুলেছেন, কিন্তু বাংলা ভাগত দেওয়া যাবে না। এবং সেই সমস্ত ইস্যুতেই কিন্তু এই যে এই আজকের সভায় সদস্যরা করা হয়েছে। আমরা তো মুকেশ কাছে যাবো যে আপনার सब कुछ सुना, सब कुछ समझा, क्या लगता है कल का जो विपक्ष बैठक है क्या होने वाला है? कुछ तो होने वाला है, क्या लगता है? अच्छा, जिस हिसाब से लगभग 3.5 साल के बाद 2021 के बाद है ना, त्रिपक्षीय बैठक हो रहा है कल केंद्र सरकार के तत्वाधान में, गृह राज्य मंत्री के उपस्थिति में जो बैठक हो रहा है, और जिस हिसाब से यहाँ सिलगड़ी में दार्जिलिंग जिला आम्रबंगली का जो विरोध प्रदर्शन हो रहा है, इस हिसाब से मुझे लग रहा है कल कुछ ना कुछ बड़ा ही घोषणा होने वाला है। इसलिए इधर यहाँ विरोध प्रदर्शन भी हो रहा है। जैसे कि यहाँ पे बोल रहा था जो गोरखा लोगों के बारे में है ना, नेपाली लोग चाय श्रमिक को हिसाब से आए हैं, लेकिन नेपाली लोग तो पुरखों से भारत स्वाधीनता से आगे से नहीं यहीं पे रहा है। आपको क्या लगता है इन लोगों का ये बात में कितना दम है? देखिए मुकेश जी, ये जो मतलब मांग कर रहे हैं, ये लोग पिछले जब जिस टाइम में गोरखालैंड के इशू के बारे में जब जितने टाइम प्रोटेस्ट हुआ, हर टाइम ये लोग प्रोटेस्ट करते हैं, तो बोलते हैं बांग्ला को डिवाइड नहीं करना चाहिए, सब लोग मिलजुल कर रहना चाहिए। ये इन लोगों का मांग है। क्योंकि एक टाइम हम देखे कि 1950 में जब बांग्लादेश को बंगाल से अलग किया गया, तो उसके बाद से बहुत बार दाबी उठ चुका है। इस बार भी ऐसा ही मांग हुआ है। तो कल का तब तो हम लोगों का नजर रहेगा ही।
कल कुछ बड़ा तो जरूर होने वाला है, पर इन लोगों का आज का जो प्रोटेस्ट है इससे यही लगता है कि इन लोगों का जैसा मांग है कि बंगाल को नहीं डिवाइड करना चाहिए, सब लोगों को एक साथ मिलजुल के रह के बंगाल को प्रगतिशील करना चाहिए। अच्छा, जिस हिसाब से आमरा बंगाली जो 2017 के बाद एकदम धीमी दिख रहा था इन लोगों का सक्रियता, है ना, इस हिसाब से कल का बैठक के लिए वो लोग आज सक्रिय हुआ है, तो इस हिसाब से आपको क्या लग रहा है? देखिए 2017 के बाद से सच में एकदम भी नहीं आया, न्यूज में बोलिए या फिर कुछ प्रोटेस्ट में बोलिए, एकदम से ये लोग सब गायब ही हो गए थे। अचानक ये लोगों का आना कहीं ना कहीं से लगता है कि एक राजनीतिक मुद्दा भी हो सकता है, या फिर इन लोग सच में इन मांग को लेकर जो रियलिस्टिक मांग है उसको लेकर भी ये लोग प्रोटेस्ट कर रहे हैं। बहुत सारे कारण भी हो सकते हैं। तो इन लोगों की बातों से एक ये लगा कि जो बांग्ला है बंगाली है के लिए ये लोग प्रोटेस्ट कर रहे हैं, इन लोग किया जाए, एक साथ काम किया जाए, रहना चाहिए। तो कल का जो बैठक है होने वाला है, जो भी राय होगा हम लोग ऐसा मानते हैं कि बंगाल के लिए सब जनजाति के लिए अच्छा हो। अच्छा अनिंदु जी, जिस हिसाब से ये बोल रहे हैं कि गोरखलैंड होना नहीं चाहिए, बंगाल को विभाजन करने नहीं देंगे, है ना, ये बोल रहा था, लेकिन जिस हिसाब से वो लोग बोल रहे हैं कल गोरखलैंड क्या मीटिंग है बोल रहा है ना, त्रिपक्षीय वार्ता गोरखलैंड के विषय में मीटिंग है, लेकिन उस जो चिट्ठी आया था, जिस चिट्ठी सार्वजनिक हुआ है त्रिपक्षीय वार्ता के लिए सांसद राजू विष्ट और नीरज जिम्बा के साथ जो चिट्ठी है, उस चिट्ठी में तो गृह मंत्रालय ने कुछ ऐसा एजेंडा भी लिखा नहीं है किस मुद्दे पर कल बैठक होगा, लेकिन ये लोग कैसे दावा कर रहे हैं कि कल गोरखालैंड का ही मीटिंग है बोल के? जो पत्र जो भेजा है राजू विष्ट जी को, उस पर लिखा है कि बाहा हिल्स का जो इशू है उस पर दूसरा कोई इशू भी हो सकता है, ऐसा नहीं है, पर इस विषय पे होगा क्या होगा ये लोग नहीं जान के ये यहाँ पर जो प्रोटेस्ट कर रहे हैं हो सकते कुछ और इशू, चाय बागान का इशू हो सकता है, बहुत बड़ा इशू है हमारे चाय बागान, बहुत सारा इशू हो सकता है, जनजाति का इशू हो सकता है, हाँ हो सकता है गोरखलैंड के इशू हो, हम लोग नहीं बोल रहे कि नहीं हो सकता है, क्या होगा, किस चीज पे होगा, कौन कौन रहेगा, किस मुद्दे पर विषय पे चर्चित होगा, वो तो कल ही पता चलेगा, क्योंकि आज हम लोग भी नहीं विषय पे हो रहा है। चाय बागान को लेकर बहुत बंद हो चुका है, बीच बीच में बहुत सारा मांग भी उठा है, बहुत सारी चीजों को लेकर ही हो सकता है। इस विषय में तो एकदम से क्लियर नहीं है कि गोरखलैंड नहीं बोल सकते। आपको क्या लगता है आज का जो इन लोगों का विरोध प्रदर्शन यहाँ पर हो रहा है कल का बैठक के लिए, इस विषय में आपका दृष्टिकोण क्या है? देखिए 2022 के बाद आज 2021 में ये बैठक हुआ था, बहुत लेट हो गया ये बैठक, क्योंकि हमको लगता है कि जो कोई भी इशू है 2022 में सॉल्व हो सकता था, 2025 में तो बहुत देर के बाद ये हो रहा है। क्या होगा, कुछ नहीं होगा, कुछ होगा आगे दूसरा करेगा, वो जनजाति के लिए भी करेगा, क्योंकि पहाड़ का जितना भी पॉलिटिकल आते हैं, जो भी होता है, सबको लेकर कल चर्चा होने वाला है, पर क्या होगा, कुछ नहीं होगा, हमारा रहेगा, हम लोग सब हमारे दर्शकों तक पहुँचाएंगे एकदम से। जी जी, थैंक यू। दर्शकबिन सुनिहाल्नुभयो, मेरा सहपाठी संवाददाता अनिन्दु मसँग उपस्थित थिए पनि आज जुन प्रकारले यहाँ सिलगढी डाकघर नजिक गान्धी मूर्तिको अगाडि जुन प्रकारले विरोध प्रदर्शन भइरहेको छ, भोलिको त्रिपक्षीय बैठकलाई लिएर, जुन बैठकलाई लिएर पहाड़वासीले दीर्घकालीन मागको साथै पहाड़वासीको विभिन्न मागहरूलाई लिएर पहाड़वासीले एकदमै अपेक्षा गरिरहेका छन् कि हाम्रो माग पूरा हुन्छ भन्ने पहाड़वासीको अपेक्षा छ। त्यही अपेक्षा राख्दा राख्दा पनि अघिल्लो दिन यसरी तपाईले देखिरहनु भएको छ, दार्जिलिङ जिल्ला आमरा बंगालीद्वारा यहाँ विरोध प्रदर्शन भइरहेको छ। उनीहरूको भनाइरहेको छ भोलिको त्रिपक्षीय वार्ता अवैध रूपमा गरिरहेको छ, साथै बंगाल विभाजनको चेष्टा विरुद्ध हामीले यो विरोध गरेका हौं भन्ने आमरा बंगालीको भनाइरहेको छ।
र आज दिल्लीमा सांसद राजु विष्टको नेतृत्वमा जति पनि बैठकमा भाग लिनेहरू छन्, जुन सर्वदलीय बैठक सम्पन्न भइरहेको छ, जो भाजपाको चुनावी गठबन्धनमा जति पनि गठबन्धनमा रहेका दलहरू थिए, ती दलहरूको आज दिल्लीमा बैठक भइरहेको छ भने यता सिलगढीमा पनि यहाँ विरोध प्रदर्शन तपाईँले देखिरहनु भएको छ। साथसाथै आम र बङ्गालीको भनाइ छ कि गोर्खाल्यान्डको विषयलाई लिएर भएको त्रिपक्षीय वार्ता भन्ने उहाँहरूको भनाइरहेको छ, तर जुन गृह मन्त्रालयबाट चिठी सार्वजनिक भएको छ त्यो चिठीमा भने न त गोर्खाल्यान्ड लेखिएको छ, न त जनजाति लेखिएको छ, न त पीपीएस लेखिएको छ, कुनै पनि लेखिएको छैन। त्यहाँ लेखिएको छ त केवल गोर्खाको समस्याहरू। तर यो भोलिको बैठक कुन मुद्दामा हुने हो र कुन कुन कुरालाई उठान गरिने हो भन्ने बारे सबै अनभिज्ञ छन्। तर आम र बङ्गालीको भनाइरहेको छ भोलिको बैठक गोर्खाल्यान्डको मुद्दालाई लिएर भइरहेको उहाँहरूको भनाइरहेको छ। र यस्तै विभिन्न खबरहरू, विभिन्न विषयहरू हामी तपाईँहरू समक्ष पुर्याउने नै छौँ। तबसम्मको निम्ति म र अनिन्दलाई बिदा दिनुहोस्। नमस्कार। Welcome to Ganpati Dwarika Gallery, your world of wonder, where every brick builds a story of growth. With innovative design and world-class amenities, it's a space set to redefine business success. Ganpati Dwarika Gallery, coming soon to Siliguri. सर, डिजाइन रेडी है सर। आप बताइए हाइट कितना रखना है सर? सर, करो ना मटेरियल फाइनल। सर याद करो कि जिंदगी में 28 मिनट तो नर्सों ले लेते हैं। होमलैंड में हम सर नहीं खाएंगे, बस घर सजाएंगे। Hassle-free interiors from start to finish. 360-degree management, expert-led designs, delivery in 45 days. Homelane, interiors made easy. Homelane, Siliguri. Selection Furniture, opposite Vega Mall, next to Zudio. Call 7699736111. SK Life Media Career Guidance 10औं वा 12औं पछि के गर्ने सोचिरहनु भएको छ? उत्कृष्ट डिप्लोमा कोर्सहरू, प्यारामेडिकल, एभिएसन, फ्यासन डिजाइनिङ, ग्राफिक डिजाइनिङ, होटल म्यानेजमेन्ट, इभेन्ट म्यानेजमेन्ट, इन्टेरियर डिजाइनिङ, ब्युटिशियन कोर्स, फोटोग्राफी आदि। हामी दिन्छौँ विशेषज्ञहरूद्वारा व्यक्तिगत मार्गदर्शन, टप संस्थानको निशुल्क भ्रमण, करियर योजनामा सहयोग। अब किन पर्खाइमा? SK लाइफ करियर गाइडेन्स इनिसिएटिभसँग जोड्नुहोस्। SK लाइफ मिडिया तपाईको सपना पूरा गर्ने साथी। सम्पर्क गर्नुहोस् 8768384858।